안녕하세요. 샤르르 먹는 샤렛입니다. 실시간 켰어요. 여러분, 한번 슬라임 경매를 해보려고 해요. 네, 바로 이 슬라임입니다. 만지는 것이지만 새로 만들어서 드립니다. 네, 바로 선창부터 할게요. 벌써 출처가 뛰었습니다. 다른 분 없나요? 헉, 엥? 네? 하하, 네, 탈락. 다음 분. 네, 다음 분. 오. 오, 10만원입니다. 이렇게, 제 슬라임이 그렇게나 값지가 되더니, 흑. 오, 50억? 그럼 더 없나요? 다음 갑니다. 10, 9, 8, 7, 6, 5, 4, 3. 100억. 이젠 더 이상 놀랄 수가 없다. 하하, 네, 카운트다운 시작. 10, 9. 1000억. 네? 1000억? 네, 카운트다운 갑니다. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. 땡! 낙찰! 세계 14위 후자님, 감사합니다. 여기로 입금해 주시면 바로 보내드리겠습니다. 계좌번호는 135792468123456입니다. 사주셔서 감사합니다. 좋은 하루 되세요. 와, 나는 이제 부자다. 헤헤. 뭐지? 갑자기 잠이 와서 잠자고 싶다. 여러분, 저 편집 틀고 잘게요. 응? 아! 취향이다. 헤헤, 근데 반대편에 있네. 순간이동 있었으면 좋았을 텐데. 힝, 뾰로롱, 휙. 엥? 뭐지? 무슨 꿈이었지? 아, 능력을 가진 꿈이었지? 진짜 가지고 싶다. 아, 배고파. 근데 돈이 없네? 3만원이 천장에서 딱 떨어지면 좋을 텐데. 뾰롱. 돈이잖아. 설마, 그럼 내가 진짜 능력을 가지게 된 거야? 아니지. 이러면 안 되지. 다른 분들이 힘들게 돈을 버시는데 나만 이렇게 살면 안 되지. 그래, 능력이라 사라져. 아니다. 나의 기분에 따라 날씨가 바뀌는 능력 빼고 모든 능력이 다 사라져라. 됐나? 언제 되냐? 여러분, 더 잘게요. 밖에 비가 오잖아. 오늘 체육하는데
콩콩. 그래, 내 기분에 따라 날씨가 바뀌지? 아, 오늘 너무 좋다. 와, 해 떴다. 잘 가보자. 오늘 피곤해 죽겠어. 짜증나. 다음 교시가 뭐지? 음악? 하기 싫다. 나는 예세 좋아. 친구들 모여라. 언제나 즐거워. 뽀롱뽀롱 뽀로로로 뽀로롱. 힘들어. 이제 집 간다. 여러분, 저 실시간 켰어요. 빨리 자고 싶다. 그냥 자야겠어. 여러분, 실시간 끄고 잘게요. 10분이 남았다. 뭐지? 여러분, 깜짝 놀라 기절했다가 다시 채팅하러 정신 차렸습니다. 과연 무슨 일이 있었을까요? 자, Q&A 가겠습니다. 원래 수요일에 올려야 하는데 내일 해도 되겠지 하고 목요일 날 했는데 내일이 경주로 가는 날인 거예요. 그래서 오늘 올렸습니다. 근데 화질이 죄송합니다. 구독해주신 분들 감사하고 좋아요 시청 잘 나가게 해주셔서 감사해요. 여러분, 그리고 저 경주 내일 가서 일요일 날 오거든요. 그래서 거기서 올리려고 했는데 와파가 없어요. 그래서 일요일 날 집으로 도착하자마자 올릴게요. 그럼 시청 끊기고 봐주셔서 감사해요. 자리 보조. 그리고 이제 가야 돼서 빨리 녹음했습니다. 죄송해요.